쉬운데 너무 귀여운 강아지 쿠키인데 나 친구 집에 놀러가기로 해서 간단하게 쿠키 구워가려고 하거든요. 근데 유튜브에 귀여운 강아지 쿠키 만드는 영상이 뜬 거예요. 보니까 만들기도 쉬운데 선물용으로도 딱 좋을 것 같아서 바로 만들어보려고요. 딱 30초 안에 알려줄게. 재료를 차례로 섞어서 기본 반죽 만들어주고 반 정도의 코코아 파우더를 섞어주면 준비 끝! 이제 랩에 싸서 냉장실에 휴지시켜줄 건데 은근 날카롭네. 이런 일 은근 있지 않아요? 이럴 때 이거 가볍게 톡 붙여주면 간편하다고 하더라고요. 이제 다시 돌아와서 강아지 모양 잡아주면 너무 귀여운데? 이제 에어컨 오븐에 구워줄게요. 눈, 코, 입 그려 마무리해주면 짜잔! 뭔가 먹기 미안한데 그래도 맛보면 너무 맛있다.